গাইজ কি কবি মানে এইভাগে পুৰা বানপানী হৈ আছে, পুৰা মানে যাবা নৰে এইভাগে। এইটো ইয়ে ৰাম, এইটো পানী পানী পুৰা ডুবি গেল আমাৰ এইখিনি এৰিয়া, পুৰা পানী পানী যিটো ক'ল লাগি পুৰা ৰাস্তা এইভাগে পুৰা ব্লক। তো ৰাস্তা কি কবি মানে মোৰ মাইক বেয়া অলপমান উপায় নাই গাইজ, মানে অলপমান বেয়া হৈছে। আপোনালোকে মানে কৈছে মানে বেছিকৈ ক্লিয়াৰ নহয় আৰু মানে গাইজ, কি মানে
হৈছে কৈ এনেকৈ আহিলে তো গাইছ পানী বাঢ়ছি हो पानी बाढ़सी बिद्दा हाँ देखो ना हमारे वाटर जांगरो पाक आई सकते हैं तो गाइस पूरा डूबी गया तो गाइस पानी बेसी हो गया माने पूरा डूबी गया रास्ता रामी तो घर सर पूरा डूबी गल राम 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 पानी ओहो कैसे के ना पानी तो गाइस पासे দি দেখাই পাইছে এবারে পুরা বানপানী হয়েছে তো আপনা এবারে যাবাই নরে মানে গাইস কি হবে মানে এবারে পুরা বানপানী হয়েছে পুরা মানে যাবা নরে এবারে এইটো রাম এতো পানি পুরা ডুবি গেল আমার এখানে এরিয়া পুরা পানি ইসিটো কোল লাগি পুরা রাস্তা এবারে পুরা ব্লক तो ये बस पूरा पानी हो गया हमार इतनी जगह बगे मस्त थोड़े से तो गैस क्यों भी माने हमार घर तो ये बगे तथा माने घर लगे जाने तो किंतु रास्ता लगे बाकी ऐसे नियमन उठे लगे फेटा सेटा पूरा डूबी गया पूरा মানে পুরা বানপানী হৈছে গাইস মোৰ পাছে দি দেখাই পাই আছে বানপানী পুৰা এবাগে পুৰা আমাৰ ঘৰৰ সাইডে পুৰা ভাগে চাই লও গাইস মানে পুৰা পানী কি কবি মানে আৰু ওলাবাই নৰা ঘৰৰ পৰা পুৰা বাইক সাইক মানে পুৰা ৰাস্তা কটাই ফিগি গল তো বাইক কেনেকা অৱস্থা হৈ আছে